셔더. 떨다 몸서리치다. 셔더. 더 시대요. 뭐가 레몬이 더 셔요. 그래서 으쇼 하면서 몸서리치잖아요. 떱니다. 그래서 셔더. 떨다 몸서리치다. 셔더. 셔더. 떨다 몸서리치다. 자, burrow. 굴. 굴을 파다. 자, 캠프할 때 보면은 쓰레기를 묻기 위해서 땅을 파고서 거기 쓰레기 버리잖아요. 버라. low. 낮은 곳에. 버라. 이게 낮게 파놓은 굴에다가 쓰레기를 버라. 버로우. 뭐한거에요? 굴을 판거죠. 굴. 굴이나 땅을 파다란 뜻이에요. burrow. 굴. 굴을 파다. 버로우. 버. 낮은 곳에. 버로우. 굴. 굴을 파다. 자, 스파인. 척추. 등뼈. 자, S라인이라고 해가지고 척추가 이렇게 여기 이렇게 쏙 파이잖아요. 그래서 쑥 파인. 우리 몸에서 쑥 파인 요 허리 부분. 그래서 척추. 등뼈. 이렇게 생각하세요. S라인으로 이렇게. 쑥 파인 부분. 그래서 척추. 등뼈. 스파인. 척추. 등뼈. 자, 수험프. 늪. 습지. 자, 수험프할 때 수앰. 이건 뭐에요? 수임의 과거형이잖아요. 그래서 수영했다. 푸 하면서. 수영해서 푸. 수험프. 수험프. 하면서 늪. 습지를 빠져나오는 거에요. 수험프. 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 그래서 늪. 습지에요. 자, 인솔런트. 건방진. 버릇없는. 인솔하는 선생님한테 인솔하는 너는 뭐야? 투. 하면서 침까지 뱉는 학생. 건방지고 버릇없잖아요. 인솔런. 투. 인솔하는 넌 뭐야? 투. 하면서 침까지 뱉어요. 아, 건방지고 버릇이 되게 없죠? 자, 인솔런트. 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 건방진. 버릇없는. 이에요. 자, 어리스터크랩. 귀족. 어리스타. 어린이인데 스타. 별을 달았어요. 귀족 가문이기 때문에 어린 나이에 출세했겠죠? 그래서 어리스타에서 힌트를 잡으세요. 어린 스타. 어린이가 별을 달아서 귀족이겠네. 어리스터크랩. 어리스터크랩. 귀족이에요. 자, 리거러스. 엄격한. 통금 시간이 10시인데 10시 넘어서 왔다고. 니 문 걸었어. 니 걸었어. 하는 엄격한 아버지예요. 리거러스. 니 걸었어. 리거러스. 엄격한. 리거러스. 엄격한. 자, 패들. 노. 노를 졌다. 자, 패들. 발판을 갖다 밟아서 노를 졌는 오리배죠? 오리배는 패들을 밟아서 뭐하는 거예요? 노. 노를 졌다. 패들. 노. 노를 졌다. 노를 졌다 우리가 로우. 기억나세요? 로우를 졌다. 로우를 졌다. 그래서 열. 줄. 이런 뜻도 있지만 노. 아, 노를 졌다라는 뜻으로 배웠어요. 로우. 자, 패들도 마찬가지예요. 패들 밟아서 노. 노를 졌다. 자, 패브릭. 직물. 구조. 조직입니다. 패브릭 하니까 패브리즈. 패브리즈는 다 알죠? 냄새를 빼잖아요. 어디에서? 이 직물. 직물의 확대했을 때 구조 조직으로부터 냄새 분자를 갖다가 같이 떼어내는 게 바로 패브리즈죠? 그래서 패브리즈. 패브릭. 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 뭘 빼버릭? 냄새를 어디에서? 직물. 구조. 조직에서. 직물의 구조 조직에서 떼버리지. 패브릭. 빼버릭. 자, 다시 한 번. 패브릭. 직물. 구조. 조직이에요. 패브릭. 패브리즈. 자, 블리저드. 눈보라. 일기예보 하는데 바람이 불리. 저 두 곳에. 불리. 저 두 곳에. 뭐가? 눈보라가 분단 얘기예요. 불리. 저 두 곳에. 눈보라가 불리. 불리. 저 두 곳. 불리저드. 눈보라. 불리저드. 눈보라. 자, 복습이요. 셔더. 셔더. 더 쉬다. 으, 셔 하면서 떨다. 몸서리치다. 머로우. 버. 낮게 파은 로우. 버, 로우. 낮게 파놓은 굴에다가. 그래서 굴. 굴을 파다죠? 쓰레기를. 버리기 위해서 굴을 파어요. 자, 스파인. 쑥 파인 이 부분이 뭐예요? 척추, 등뼈. 자, 스웜프. 수임에 대한 과거형이죠? 스웜프. 스웜프 하면서 어딜 빠져나왔어요? 늪습지. 자, 인솔런트. 인솔하는 넌 뭐야? 투! 하면서 침까지 뱉는 학생. 어떤 학생? 건방지고 버릇 없는. 어리스터크렛. 어리스타. 어린이가 스타. 별을 달았어요. 아, 귀족 가문이구나. 그래서 귀족이죠. 자, 리거러스. 니 문 걸었어. 못 들어와. 통금 시간 지났어. 하면 엄격한 아버지죠. 자, 다음에 패들. 패들을 밟아서 노를 젓는 거죠. 노를 젓다. 자, 패브릭. 패브리즈. 자, 패브릭. 냄새를 빼버리. 어디에서? 직물에서. 그죠? 직물. 어디? 직물의 구조 조직에서. 그 다음에 블리저드. 블리 저 두 곳에서 뭐가? 눈보라가. 블리. 자, 그래서 테스트. 슈더. 떼다. 몸서리치다. burrow. 굴. 굴을 파다. spine. 척추 등뼈. swamp. 늪습지. insolent. 건방진. 버릇 없는. 자, 어리스터크렛. 귀족. rigorous. 엄격한. 패들. 노를 졌다. fabric. 직물. 구조. 조직. 블리저드. 눈보라죠? 어때요? 쉽고 빠르게 안도되죠? 쉽고 빠르게 안도되죠? 쉽고 빠르게 안도되죠?